హలో హాయ్ అండి, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఈరోజు వీడియోలో ఏంటంటే పిల్లలకి మాటిమాటికి రొంప, దగ్గు, జ్వరం వస్తూ ఉంటుంది కదా. సో అలాంటప్పుడు మనం బయట నుంచి విక్స్ అంటే బేబీ విక్స్ వేపర్ రబ్ ఉంటుంది, అది తెచ్చి వాడేస్తూ ఉంటాము. అది అసలు మంచిది కాదండి, చాలా హార్డ్గా ఉంటుంది. అలా కాకుండా మనం ఇంట్లోనే ఎలా తయారు చేసుకోవాలనేది చూపిస్తాను. దానికోసం నేను ఇక్కడ కొద్దిగా నెయ్యి తీసుకున్నాను, గేదె నెయ్యి అండి. ఇది ఎంత ఉంటుందంటే ఇంచుమించుగా ఒక 2 టీ స్పూన్స్ అనేది నేను తీసుకుంటున్నాను. ఇంకా ఎక్కువ తీసుకున్న ఏం కాదు. తీసుకున్న తర్వాత ఇదంతా ప్రాసెస్ అంతా కూడా లో ఫ్లేమ్లోనే జరగాలండి, హై ఫ్లేమ్లో అస్సలు పెట్టద్దు. నెయ్యి వేసుకున్న తర్వాత ఇది చూసారు కదా, నెయ్యి కొంచెం కరిగి కొద్దిగా వేడెక్కితే చాలు. వేడెక్కిన తర్వాత దీంట్లో మనం హారతి కర్పూరం అనేది వేసుకోవాలి. ఒక 8 నుంచి 10 వేసుకుంటే చాలు. కానీ ఒక్కసారిగా వేసేయద్దండి, ఒక్కొక్కటిగా వేయండి. ఎందుకంటే ఈ కర్పూరంలో వ్యాక్స్ ఉంటుంది కాబట్టి కొంచెం మంట వచ్చే ఛాన్స్ అనేది ఉంటుంది, అంటే మంట పైకి వచ్చే ఛాన్స్ అనేది ఉంటుంది. సో అంత రిస్క్ ఎందుకు కాబట్టి ఒక్కొక్కటి వేసుకుంటే చాలు. ఇది కాకుండా చాలామంది ముద్ద హారతి కర్పూరం అని మనకి బయట మార్కెట్లో దొరుకుతుందండి. అంటే హారతి కర్పూరమే కొంచెం పెద్ద సైజులో ఉంటుంది. ఒకవేళ మీరు అది వాడాలనుకుంటే కనుక 1 లేదంటే 1.5 మించి వేయొద్దు. నేను ఇప్పుడు తీసుకున్న నెయ్యి క్వాంటిటీకి నేను చెప్తున్నానండి. సో ఇది ఒక్కొక్కటిగా వేసుకుంటూ మనం వేసినటువంటి కర్పూరం కరిగితే సరిపోతుందండి. కరిగిన తర్వాత మనం గ్యాస్ అనేది ఆఫ్ చేసేసుకోవాలి. ఇది నేను మా నిత్యకి అయితే ట్రై చేశాను, బాగా పనిచేసింది. ఎందుకంటే ఇప్పుడు మనకి వింటర్ కాబట్టి మాటికి రొంప పడుతూ ఉంటుంది. సో మాటికి మనం బయట టానిక్స్ అనేవి వాడలేం కదండి. టానిక్స్ అస్తమానం వేయడం అంత మంచిది కూడా కాదు. నేను ఈరోజు మీకు 2 టిప్స్ షేర్ చేస్తానండి. 2 కూడా సూపర్గా వర్క్ అవుతాయి. ఎందుకంటే నేను నిత్యకి ఆల్రెడీ ట్రై చేశాను, నాకు బాగా అనిపించింది, అందుకని మీతో షేర్ చేస్తున్నాను. ఇది చూసారు కదా, నేను వేసినటువంటి కర్పూరం అనేది కరిగిపోయింది. ఈ నెయ్యికి ఒక 8 నుంచి 10 కర్పూరం వేసుకుంటే సరిపోతుందండి. తర్వాత గ్యాస్ ఆఫ్ చేసేసి మీరు ఒకవేళ చిన్న స్టీల్ బాక్స్లో స్టోర్ చేయాలని అనుకుంటే కనుక వెంటనే గ్యాస్ ఆఫ్ చేసిన వెంటనే మీరు బాక్స్లోకి ట్రాన్స్ఫర్ చేసేసుకొని మూత అనేది వెంటనే పెట్టండి. ఎందుకంటే ఇది మన కర్పూరం వేసాం కదండి, మంచి ఘాటుగా వస్తూ ఉంటుంది. సో ఆ ఫ్లేవర్ అంతా కూడా బయటకు పోతుంది. అలా కాకుండా ఉండడం కోసం లేదా ఏదైనా ప్లాస్టిక్ దాంట్లో స్టోర్ చేసుకోవాలని అనుకుంటే కనుక గ్యాస్ ఆఫ్ చేసేసిన తర్వాత మనం తయారు చేసుకున్నటువంటి మూకుడు ఉంది కదా, సో దీనిపైన మూత అనేది పెట్టేసేయండి కంప్లీట్గా చల్లారే వరకు. ఇప్పుడు మనకి శీతాకాలం కాబట్టి పొద్దున అయ్యేసరికి ఇది మనకి మన బయట దొరికే ఏమంటారు జెండు బామ్ లాగా ఇది గట్టిగా పడిపోతుంది. చూడడానికి కూడా అదే విధంగా ఉంటుంది అండ్ అంత ఎఫెక్టివ్గా కూడా పనిచేస్తుంది. అండ్ ఇది మీరు నైట్ టైం యూస్ చేయండి. ఇప్పుడు విక్స్ వేపర్ ఎలా అయితే మనం యూస్ చేస్తామో సేమ్ అదే విధంగా పిల్లలకి కొంచెం తీసుకుని ఛాతీ దగ్గర, అలాగే వెనకాల వీపు పైన, నోస్ దగ్గర లైట్గా అప్లై చేసేసి పడుకునే ముందు అప్లై చేస్తే బాగా పనిచేస్తుందండి. అండ్ ఇంకో టిప్ కూడా మీతో షేర్ చేస్తాను. 2 టిప్స్ యూస్ చేయండి, ఏదో ఒకటి కాదు, 2 కూడా మీకు బాగా ఎఫెక్టివ్గా పనిచేస్తాయి. రెండోది వచ్చేసి కరక్కాయ అంటారు కదండి, అందరికీ తెలిసే ఉంటుంది. ఒకవేళ తెలియకపోతే నేను ఇక్కడ చూపిస్తాను చూడండి, మనకి బయట మార్కెట్లో దొరుకుతాయి. సో దీన్ని ఏంటంటే నేను లైట్గా వాటర్ వేసి అరగదీస్తున్నాను, లేదంటే కొంచెం ముందుగా నానబెట్టుకుని అరగదీసుకున్నా కూడా పర్వాలేదు. ఈ కరక్కాయను పెద్దవాళ్ళు అయితే ఏం చేస్తారంటే దాన్ని పగలగొట్టేసి దాన్ని చిన్న ముక్క నోట్లో పెట్టుకుని నవలమంటారు. బట్ చిన్నపిల్లలు అది చేయలేరు కదా, అంటే 1 year లోపే బేబీస్ అయినా లేదంటే 4-5 years బేబీస్కైనా కిడ్స్కైనా సరిగ్గా తెలియదు కదా. సో అలాంటప్పుడు ఏంటంటే ఏదైనా ఒక రాయి తీసుకుని, నేనైతే ఇక్కడ మసాలా నూరుకునే రాయి ఉంటుంది కదా, సో దాని మీద నేను కొంచెం అరగదీసానండి, నాకు ఎంతైతే అవసరమో అంత. 1 year లోపు బేబీ అయితే కనుక 1/2 teaspoon సరిపోతుందండి. కొంచెం పెద్ద పిల్లలకైతే మాత్రం ఒక 1 teaspoon వరకు మనకి అవసరం పడుతుంది. సో అంతవరకు మీరు దాన్ని బాగా అరగదీసి స్పూన్లో వేసుకొని, నేను గ్లాస్లో చూసారా కొంచెం వాటర్ తీసుకున్నాను. సో వాటర్లో మిక్స్ చేసేసి ఇస్తే టానిక్ లాగా తాగేస్తారు. ఇది కూడా అంతే అండి, నైట్ పడుకునే ముందు ఇస్తే బాగా పనిచేస్తుంది. అండ్ ఇది దగ్గు తగ్గడానికి చాలా బాగా ఉపయోగపడుతుంది. అండ్ ఇదేంటంటే ఒకవేళ రొంప, దగ్గు అవన్నీ ఉన్నాయంటే కనుక తగ్గే వరకు రోజు ఇవ్వచ్చండి. లేదు అంటే కనుక వారంలో ఒక్కసారి ఇవ్వండి, ఎందుకంటే వచ్చే ఛాన్సెస్ అనేవి తగ్గుతాయి. అలాగే నూరిన తర్వాత మిగిలిన కరక్కాయ ఉంటుంది కదా, సో అదేంటంటే పాడైన అవసరం లేదు, మళ్ళీ అది వాష్ చేసేసుకుని కొంచెం ఆరబెట్టేసుకుని మళ్ళీ నెక్స్ట్ డే మనం దాన్ని వాడుకోవచ్చు. అలాగే ఉంచేకండి, అంటే మళ్ళీ అదే రాయి మీద అదే తడి మీద అలాగే వదిలేసి మళ్ళీ నెక్స్ట్ డే దాన్ని మీరు చేశారంటే కనుక దాని నిండా ఫుల్గా బ్యాక్టీరియా అనేది ఫామ్ అవుతుంది. సో అలా ఎప్పుడూ చేయొద్దు. నీట్గా రాయి అనేది క్లీన్గా కడిగేసుకుని దాన్ని డ్రై చేసేయాలి. అదేవిధంగా కరక్కాయని కూడా కొంచెం వాటర్తో వాష్ చేసేసుకొని డ్రై చేసేసుకోవాలి. చేసుకుని మళ్ళీ నెక్స్ట్ టైం దాన్ని వాడుకోవచ్చు. అదేవిధంగా పిల్లలకి జలుబు అవన్నీ ఉన్నప్పుడు ఎక్కువగా వేడి నీళ్ళు, అంటే కాచి చల్లార్చిన నీళ్ళు మాత్రమే
మనం పట్టిస్తే వాళ్ళకి త్వరగా రికవరీ అనేది అవుతారండి. అండ్ ఈరోజు వీడియో మీ అందరికీ నచ్చింది, యూస్ఫుల్ అని నేను అనుకుంటున్నాను. నేను మళ్ళీ ఒక మంచి వీడియోతో మీ ముందుకు వచ్చేస్తాను. అంతవరకు బాయ్ బాయ్.